गुड इवनिंग, दिस इज के अब्लास, असिस्टेंट प्रोफेसर इन सिविल इंजीनियरिंग डिपार्टमेंट फ्रॉम चेपरूर इंजीनियरिंग कॉलेज. आई डील्स द सब्जेक्ट ऑफ हाइड्रोलिक्स एंड हाइड्रोलिक्स मशीन्स. टुडेज टॉपिक नंबर इज टॉपिक 64. टुडेज गोइंग टू एक्सप्लेन द टॉपिक नेम इज टॉपिक्स आर क्लासिफिकेशन ऑफ हाइड्रो प्लांट बेस्ड ऑन हाइड्रोलिक कैरेक्टरिस्टिक्स. क्लासिफिकेशन ऑफ हाइड्रो प्लांट based on hydraulic characteristics and sizes of hydroelectric power plants. Sizes of hydroelectric power plants. These topics are related to under unit 4. So let's see that today's topics are classification of hydro plant based on hydraulic characteristics. Based on the hydraulic characteristics, we are classified the hydro plants. Now you are going to see the types of hydro plants based on hydraulic characteristics, and another one is size of hydroelectric power plants. Based on the sizes, we are classified hydroelectric power plants in the three types. These also we are going to see. Now, first one is classification of hydro plants based on hydraulic characteristics. So on the basis of these characteristics, hydro plants may be divided into following types. So man hydraulic characteristics ni basis koni and hydro plants ni four types of classification. First one is runoff river plants. Second one is storage plants. Third one is pumped storage plants. Fourth one is tidal plants. These are offshore plants in water. These are all tidal plants are also called as offshore plants. Let's see now. First one is hydropower systems. These are four main types of hydropower plants. These technologies can often overlap. For example, storage projects can often involve an element of pumping to supplement water that flows into the reservoir naturally. And runoff river projects may be provided some storage capability. There are four main types of hydropower projects are there. Example, take next storage projects can often involve an element of pumping to supplement the water that flows into the reservoir naturally. Water ni reservoir logi natural flow ye vidhanga eppudu ఎల్లప్పుడూ ఆల్వేస్ వాటర్ని పంప్ చేసి ఆ మిగిలిపోయిన వాటర్ని రిజర్వాయర్లో న్యాచురల్గా పోయే విధంగా చేసే స్టోరేజ్ ప్రాజెక్ట్స్ ఎగ్జాంపుల్. అండ్ నెక్స్ట్ వన్ ఇస్ రన్ ఆఫ్ రివర్ ప్రాజెక్ట్స్. సమ్ స్టోరేజ్ క్యాపబిలిటీ రన్ ఆఫ్ రివర్ ప్రాజెక్ట్స్ అంటే కొంత వాటర్ని స్టోరేజ్ని చేసుకున్న క్యాపబిలిటీ ఉంటుంది. సో అవి ఏ విధంగా ఉంటాయి అనేది హైడ్రాలిక్ క్యారెక్టరిస్టిక్స్ బేస్ చేసుకొని మనకి ఫోర్ టైప్స్. దాంట్లో ఫస్ట్ వన్ రన్ ఆఫ్ రివర్ హైడ్రో పవర్ ఎ ఫెసిలిటీ దట్ క్యానల్స్ ఫ్లోయింగ్ వాటర్ ఫ్రమ్ ఎ రివర్ త్రూ ఎ కెనాల్ ఆర్ పెన్స్టాక్ టు స్పిన్ ఎ టర్బైన్. టిపికల్లీ రన్ ఆఫ్ రివర్ ప్రాజెక్ట్ విల్ హ్యావ్ లిటిల్ or no storage facility. Channels flowing water from a river through a canal or penstock. Channels nunchi water ni turbine like mano canal nunchi gaani ledha penstock nunchi gaani mano transfer chestam. Typically run off river project will little or no storage facility. Run off river project lo manki ఎలాంటి స్టోరేజ్ ఫెసిలిటీ ఉన్నప్పుడు రన్ ఆఫ్ రివర్ ప్రొవైడ్స్
continuous supply of electricity based load and some flexible of operation for daily fluctuations in demand through water flow that is regulated by the facility. ఏనప్పుడు మన కంటిన్యూస్గా సప్లై అనేది ఎలక్ట్రిసిటీ సప్లై అనేది లోడ్ని బేస్ చేసుకొని జరుగుతుంది కాబట్టి డైలీ ఫ్లక్చువేషన్స్ ఎంత వస్తున్నాయి, ఫ్లెక్సిబుల్ డిమాండ్ ఎంత, వాటర్ డిమాండ్ ఎంత ఉంది, రెగ్యులేటెడ్ బై ద ఫెసిలిటీ, వాటి మనం ఫెసిలిటీ ద్వారా రెగ్యులేట్ చేసుకుంటాం అన్నమాట. సో దిస్ ఈజ్ రన్ ఆఫ్ హైడ్రో పవర్. అంటే స్టోరేజ్ ఫెసిలిటీ లేనప్పుడు రన్ ఆఫ్ పవర్లో మనకి రెగ్యులేట్ చేసుకుని డిమాండ్ ఎంత వస్తుంది, ఎలక్ట్రిసిటీ బేస్డ్ ఆన్ లోడ్ ఎంత ఎలక్ట్రిసిటీ కావాలి, డైలీ ఫ్లక్చువేషన్స్ ఎంత ఉంటుంది, డిమాండ్ ఎంత ఉంటుంది, వాటర్ డిమాండ్, వాటన్నిటి మనం రెగ్యులేట్ చేసుకుంటూ మనం పవర్ని ప్రొడ్యూస్ చేస్తే దాన్ని రన్ ఆఫ్ రివర్ హైడ్రో పవర్ అంటారు, రన్ ఆఫ్ రివర్ హైడ్రో పవర్. నెక్స్ట్ వన్ స్టోరేజ్ హైడ్రో పవర్. Typically, a large system that uses a dam to store water in a reservoir, storage hydropower system low, dams low, water in a reservoir, water in storage in a reservoir low, water in storage in a large system in storage hydropower under. Storage hydropower under reservoir low, large amount low, water in storage in a చేసుకోవడానికి మనం ఉపయోగించే ఆ లార్జ్ సిస్టమ్నే స్టోరేజ్ హైడ్రో పవర్ అంటారు. ఎలక్ట్రిసిటీ ఈజ్ ప్రొడ్యూస్డ్ బై రిలీజింగ్ వాటర్ ఫ్రమ్ ద రిజర్వాయర్ త్రూ ఏ టర్బైన్. ఎలక్ట్రిసిటీ అనేది మనం రిజర్వాయర్లోంచి వచ్చే రిలీజింగ్ వాటర్ నుంచి మన టర్బైన్కి వచ్చినప్పుడు టర్బైన్ నుంచి మనం ఎలక్ట్రిసిటీ అనేది ప్రొడ్యూస్ చేసుకుంటాం. ఎలక్ట్రిసిటీ ఈజ్ రిలీజ్డ్ ఫ్రమ్ ద టర్బైన్ విచ్ ద వాటర్ is if the water is comes from the reservoir to the turbine. Reservoir nunchi vachina water turbine ki vachinappudu aa turbine lo nunchi mechanical energy ane electric energy kanavutayi, turbine lo nunchi manaki electricity anedi produce avutundi. Aa mechanism ela anedi manaku oka diagram representation lo nenu next slide lo chupistanu. So which activities a generator storage hydropower provides base loads as well as ability to be shut down and start up at short notice according to demands of system peak load. It can offer enough storage capacity to operate independently of the hydrological inflow for many weeks or even months. Manki storage hydropower ఏం ప్రొవైడ్ చేస్తుందంటే బేస్ లోడ్ యాజ్ వెల్ యాజ్ ఎబిలిటీ టు బి షట్ డౌన్ స్టార్టెడ్ అప్ యాజ్ షార్ట్ నోటీస్ అకార్డింగ్ టు డిమాండ్స్ ఆఫ్ ది సిస్టమ్ పీక్ లోడ్ వచ్చినప్పుడు మనకి బేస్డ్ ఆన్ లోడ్ అంటే పీక్ లోడ్ వచ్చినప్పుడు మనకి షట్ డౌన్ చేయడానికి కానీ అంటే పవర్ని షట్ డౌన్ చేయడానికి కానీ లేదా మళ్ళీ కొంత షార్ట్ నోటీస్లో షార్ట్ టైంలో మళ్ళీ దాన్ని స్టార్ట్ తక్కువ టైంలో మనకి డిమాండ్ ఉన్నప్పుడు మళ్ళీ మనం స్టార్ట్ చేసుకుంటాం. పీక్ లోడ్ వచ్చినప్పుడు షట్ డౌన్ చేసుకోవడానికి, మనకి డిమాండ్ ఉన్నప్పుడు తక్కువ టైంలో డిమాండ్ ఉన్నప్పుడు మళ్ళీ స్టార్ట్ చేసుకోవడానికి ఈ స్టోరేజ్ హైడ్రో పవర్ ప్లాంట్స్ అనేది యూస్ అవుతుంది. ఇట్ కెన్ ఆఫర్ ఎనఫ్ స్టోరేజ్ టు ఆపరేట్ ఇండిపెండెంట్లీ ఆఫ్ ద హైడ్రాలజికల్ ఇన్ఫ్లో ఫర్ మెనీ వీక్స్ ఆర్ ఈవెన్ మంత్స్. ఈ మనకి ఎనఫ్ కావాల్సిన ఎలక్ట్రిసిటీని స్టోర్ చేసుకొని ఈ ఇంట్లోని మనం ఆపరేట్ చేసుకుంటూ కొన్ని వారాలు లేదా కొన్ని నెలల్లో మనం ఎలక్ట్రిసిటీని ప్రొడ్యూస్ చేసుకోవడానికి ఈ స్టోరేజ్ హైడ్రో పవర్ ప్లాంట్ అనేది మనకి బాగా యూజ్ అవుతుంది. నెక్స్ట్ వన్ పంప్డ్ స్టోరేజ్ హైడ్రో పవర్ provides peak load supply harnessing water which is cycled between lower and upper reservoir by pumps which use surplus energy from the system at times of low demand when electricity demand is high
వాటర్ రిలీజ్డ్ బ్యాక్ టు ద లోయర్ రిజర్వాయర్ టు టర్బైన్స్ టు ప్రొడ్యూస్ ద ఎలక్ట్రిసిటీ. ఇది దేనికి ఉపయోగ పంప్ స్టోరేజ్ హైడ్రో పవర్ ప్లాంట్స్ దేనికి ఉపయోగపడతాయి అంటే పీక్ లోడ్ వచ్చినప్పుడు పీక్ లోడ్ సప్లై ఎలక్ట్రిసిటీ పీక్ లోడ్ వచ్చినప్పుడు వాటర్ అనేది సైక్లిక్ ఫామ్లో లోయర్ అండ్ అప్పర్ రిజర్వాయర్స్ పంప్స్ మధ్య సైక్లిక్ ఫామ్లో వాటర్ అనేది సర్క్యులేట్ అవుతూ ఉంటుంది. సో అప్పుడు ఎనర్జీ లో డిమాండ్ ఉన్నప్పుడు మనకి ఎనర్జీని అప్పుడు మనకి సప్లై చేసుకోవడానికి ఇది పంప్ స్టోరేజ్ హైడ్రో పవర్ యూజ్ అవుతుంది. మన ఎలక్ట్రిసిటీ డిమాండ్ ఇస్ హై, ఎలక్ట్రిసిటీ డిమాండ్ హైగా ఉన్నప్పుడు వాటర్ రిలీజ్ బ్యాక్ టు ద లోయర్ రిజర్వాయర్ త్రూ టర్బైన్స్ టు ప్రొడ్యూస్ ఎలక్ట్రిసిటీ. వాటర్ అనేది బ్యాక్ నుంచి లోయర్ రిజర్వాయర్కి రిలీజ్ అయ్యి టర్బైన్స్కి రిలీజ్ అయ్యి మనకి ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేసుకోవడానికి ఇవి ఉపయోగపడతాయి. మనకి ఎలక్ట్రిసిటీ హైగా ఉన్నప్పుడు బ్యాక్లో రిలీజ్ అయిన వాటర్ అనేది లోయర్ రిజర్వాయర్కి ఎలక్ట్రిసిటీ డిమాండ్ ఎక్కువ ఉంది కానీ వాటర్ తక్కువ ఉంది. అలాంటి టైంలో మనకి బ్యాక్లో రిలీజ్ చేసిన వాటర్ లోయర్ రిజర్వాయర్కి స్టోర్ అయిన లోయర్ రిజర్వాయర్లో స్టోర్ అయిన వాటర్ టర్బైన్స్కి కన్వర్ట్ చేసుకొని టర్బైన్స్ ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేసుకోవడానికి మనకి పంప్ స్టోరేజ్ హైడ్రో పవర్ అనేది యూజ్ అవుతుంది. లోయర్ అండ్ హయ్యర్ రిజర్వాయర్స్లో మనకి వాటర్ అనేది స్టోర్ అయి ఉంటుంది. ఎప్పుడైతే డిమాండ్ ఎలక్ట్రిసిటీ డిమాండ్ హై ఉన్నప్పుడు మనం వాటర్ అనేది టర్బైన్లోకి రిజర్వాయర్ ట్రాన్స్ఫర్ చేసుకొని రిలీజ్ చేసుకొని ఎలక్ట్రిసిటీ అనేది ప్రొడ్యూస్ చేసుకోవడానికి మనకి యూజ్ అవుతుంది అన్నమాట. నెక్స్ట్ ఆఫ్ షోర్ హైడ్రో పవర్. సో హియర్ ఒక నోట్ హియర్ నోటీస్ దేర్ ఆఫ్ షోర్ హైడ్రో పవర్ ప్లాంట్ ఈస్ ఆల్సో నేన్ అస్ టైడల్ ప్లాంట్స్ టైడల్ హైడ్రో పవర్ ప్లాంట్స్ ఆఫ్ షోర్ హైడ్రో పవర్ ప్లాంట్స్ నేను టైడల్ ప్లాంట్స్ అని కూడా అంటారు. సో ఇది ఏంటో చూద్దాం. లెస్ ఎస్టాబ్లిష్డ్ బట్ గ్రోయింగ్ గ్రూప్ ఆఫ్ టెక్నాలజీస్ దట్ యూజ్ టైడల్ కరెంట్స్ ఆర్ ద పవర్ ఆఫ్ వేవ్స్ టు జనరేట్ ఎలక్ట్రిసిటీ ఫ్రమ్ సీ వాటర్. సీ వాటర్లో మనకి ఎక్కువ టైడల్స్ అనేది అంటే మనకి ఆఫ్ షోర్ అంటే సముద్రం దగ్గర ఉన్న సముద్రం బయట ఏరియాని మనం ఆఫ్ షోర్ అంటారు. సముద్రంలో వచ్చిన అలలనే మనం టైడల్స్ అంటారు. సో ఆ అలలను ఉపయోగించుకొని అలల యొక్క ఫోర్స్ని మనం వాడుకొని అలల్లో నుంచి వచ్చే ప్రెజర్ని వాడుకొని మనం ఎలక్ట్రిసిటీని పవర్ని మనం ప్రొడ్యూస్ చేసుకోవడాన్ని ఈస్ కైండ్ ఆఫ్ వన్ కైండ్ ఆఫ్ టెక్నాలజీ దిస్ ఈజ్ వన్ కైండ్ బై ద టెక్నాలజీ దిస్ ఈజ్ వన్ కైండ్ ఆఫ్ టెక్నాలజీ టు ప్రొడ్యూస్ ద ఎలక్ట్రిసిటీ ఫ్రమ్ ద సీ వాటర్ ఇన్ ద టైడల్స్ ఫ్రమ్ ద టైడల్స్ ఇన్ ద సీ వాటర్ ఫ్రమ్ ద టైడల్స్ పవర్ టైడల్స్ నుంచి వచ్చే ఫోర్స్ వల్ల ఇంపాక్ట్ ఫోర్స్ నుంచి మనం ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేసుకోవడానికి మనకి కొన్ని టెక్నాలజీ ఉపయోగించుకొని మనకి పవర్ ప్రొడ్యూస్ చేయడానికి ఆఫ్ షోర్ హైడ్రో పవర్ ప్లాంట్స్ అంటారు. వీటిని ఇలా మనకి అలా టైడల్స్ని ఉపయోగించుకొని ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేసేవాటిని ఆఫ్ షోర్ హైడ్రో పవర్ ప్లాంట్స్ అంటారు లేదా టైడల్ ప్లాంట్స్ అని అంటారు. నెక్స్ట్ సైజెస్ ఆఫ్ హైడ్రోఎలక్ట్రిక్ పవర్ ప్లాంట్స్. సైజెస్ ఆఫ్ హైడ్రోఎలక్ట్రిక్ పవర్ ప్లాంట్ సో మనం సైజెస్ డిఫరెంట్ సైజెస్ని బేస్ చేసుకొని మనకి హైడ్రో పవర్ ప్లాంట్స్ అనేవి ఉన్నాయి. ఫెసిలిటీస్ రేంజ్ ఇన్ సైజ్ ఫ్రమ్ లార్జ్ పవర్ ప్లాంట్స్ దట్ సప్లై మెనీ కన్స్యూమర్స్ విత్ ఎలక్ట్రిసిటీ సో స్మాల్ అండ్ మైక్రో ప్లాంట్స్ దట్ ఇండివిజువల్స్ ఆపరేట్స్ ఫర్ దేర్ ఓన్ ఎనర్జీ నీడ్స్ ఆర్ టు సెల్ పవర్ టు యుటిలిటీస్. ఇంకా లార్జ్ పవర్ ప్లాంట్స్ అనేవి చాలామంది ఎక్కువ మంది కన్స్యూమర్స్ ఉన్నప్పుడు ఎక్కువ మందికి ఎలక్ట్రిసిటీ కావాలి ఎక్కువ పీపుల్స్కి ఎలక్ట్రిసిటీ కావాలన్నప్పుడు లార్జ్ పవర్ ప్లాంట్స్ని ఉపయోగిస్తారు. అదేవిధంగా స్మాల్ అండ్ మైక్రో ప్లాంట్స్ అనేది మనకి ఇండివిజువల్గా ఎవరికి వాళ్ళు పర్సనల్గా వాళ్ళ యొక్క అవసరాలు తగ్గట్టు వాళ్ళ ఫ్యాక్టరీస్లో కానీ వాళ్ళ యొక్క ఇన్స్టిట్యూషన్లో కానీ ఇండస్ట్రీస్లో కానీ లేకపోతే వాళ్ళ ఇంట్లో కానీ ఓన్గా ఎలక్ట్రిసిటీ ఎనర్జీని జనరేట్ చేసుకోవడానికి స్మాల్ అండ్ మైక్రో ప్లాంట్స్ని ఉపయోగిస్తారు. సో వాటిని అది డిఫరెన్స్ ఏంటో చూద్దాం. ఫస్ట్ వన్ ఈజ్ లార్జ్ హైడ్రో పవర్ ప్లాంట్స్. ఆల్ దో డెఫినేషన్స్ వేర్ ఈ డెఫినేషన్స్ లార్జ్ హైడ్రో పవర్ యాజ్
facilities that have a capacity of more than 30 megawatts MW. More than 30 megawatts capacity electricity produce చేయగలిగితే మనం లార్జ్ హైడ్రో పవర్ అంటారు. లార్జ్ హైడ్రో పవర్. సో స్మాల్ హైడ్రో పవర్ ప్లాంట్స్ అంటే ఆల్దో ద డెఫినేషన్స్ వెరీ డిఓఈ డిఫెన్స్ అండ్ డెఫినేషన్స్ బేసిస్ కొని హైడ్రో పవర్ యాజ్ ప్రాజెక్ట్ దట్ జనరేట్ 10 మెగావాట్స్ ఫోర్ ఆర్ లెస్ ఆఫ్ పవర్ 10 మెగావాట్స్ లేదా అంతకన్నా తక్కువ పవర్ని మనం ప్రొడ్యూస్ చేయగలిగే ఏవైతే చేస్తాయో వాటిని స్మాల్ హైడ్రో పవర్ ప్లాంట్స్ అంటారు. నెక్స్ట్ థర్డ్ వన్ ఈజ్ మైక్రో హైడ్రో పవర్ ప్లాంట్స్. సో దాని గురించి చూస్తే మైక్రో హైడ్రో పవర్ ప్లాంట్ హ్యాస్ ఎ కెపాసిటీ అప్ టు 100 కిలోవాట్స్. ఏ స్మాల్ ఓవర్ ఆర్ మైక్రో హైడ్రో ఎలక్ట్రిక్ పవర్ సిస్టమ్ కెన్ ప్రొడ్యూస్ ఎనఫ్ ఎలక్ట్రిసిటీ ఫర్ ఏ హోమ్ ఫార్మ్ ర్యాంచ్ ఆర్ విలేజ్. ఒక హోమ్ కానీ ఒక ఫార్మ్ అంటే ఒక ఇండస్ట్రీకి కానీ లేదా ఒక విలేజ్కి కానీ ఒక ఇండస్ట్రీకి కానీ ఒక ఇన్స్టిట్యూట్కి కానీ లేదా ఒక ఆఫీస్కి కానీ ఇంటికి కానీ అలాంటి వాటికి ఒక హౌస్కి కానీ ఇండివిజువల్ పర్సన్స్కి లిమిటెడ్ పీపుల్స్కి లిమిటెడ్ నీడ్స్కి మనకి ఎలక్ట్రిసిటీ అండి ప్రొడ్యూస్ చేసుకోవడానికి అంటే అప్ టు 10 కిలో వాట్స్ వరకు ఎలక్ట్రిసిటీని ఏ వెహికల్ అయితే మనం యూజ్ చేసుకోగలము అలాంటి వాటికి కావాల్సిన విధంగా మనం ఇండివిజువల్గానే ఎలక్ట్రిసిటీని ప్రొడ్యూస్ చేసుకోవడాన్ని మనం మైక్రో హైడ్రో పవర్ అంటారు. 10 మెగావాట్స్ లేదా అంతకన్నా తక్కువ మనం ఎంత ప్రొడ్యూస్ చేసినా అవి మనకి స్మాల్ హైడ్రో పవర్ ప్లాంట్స్ నుండి వస్తాయి. అదేవిధంగా 30 మెగావాట్స్ కన్నా ఎక్కువ ప్రొడ్యూస్ చేస్తే లార్జ్ హైడ్రో పవర్ ప్లాంట్స్ కిందకి వస్తుంది. సో లార్జ్ హైడ్రో పవర్ ప్లాంట్స్ అంటే వీటిని చెప్పుకుంటాం 30 మెగావాట్స్ కన్నా ఎక్కువ కెపాసిటీ మనకు పవర్ ప్రొడ్యూస్ చేయగలిగితే చేసే వాటిని లార్జ్ హైడ్రో పవర్ ప్లాంట్స్ అంటారు. 10 మెగావాట్స్ లేదా అంతకన్నా తక్కువ ఎలక్ట్రిసిటీ పవర్ని ప్రొడ్యూస్ చేసే వాటిని స్మాల్ హైడ్రో పవర్ ప్లాంట్స్ అంటారు. 10 కిలోవాట్స్ దాకా మనకి కెపాసిటీ వరకు మనకి ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేసే వాటిని మైక్రో హైడ్రో పవర్ అంటారు. సో దీస్ ఆర్ ద క్లాసిఫికేషన్ ఆఫ్ హైడ్రో పవర్ ప్లాంట్స్ బేస్డ్ ఆన్ ది సైజ్. సో దిస్ ఈస్ ద పిక్చర్ హియర్ అబ్జర్వ్ వాట్ ఈస్ ద మెకానిజం ఆఫ్ ఎలక్ట్రిసిటీ ప్రొడ్యూసింగ్. దిస్ ఈస్ ద పవర్ కెనాల్. This is the canal. Water is taken from the canal. These are the intake gates. These are intake gates. Through these intake gates, water is releasing from upstream or upward direction to downstream. So this pipe is known as penstock. This house is called as power house, which is to produce the electricity in this house. This house is used to produce the electricity. This is the control panel. So where the water is comes from the upward direction through the intake gates, through the penstock. This is entering to the turbine. This is a turbine. This is known as turbine. Which is entering into the turbine. Due to this force of water in the turbine, the vanes are there, impeller, the vanes or gates are connected. The water is entering into the turbine. When entering into the turbine with the high pressure from the upstream side. With high pressure, the water is heated to the plate, striking to that place. Due to that impact force, the plates are rotated with high speed. When the plates are rotated, at the time the mechanical energy is developed. That mechanical energy is stored in the control panel. This is the control panel. This control panel is the mechanical energy is converted transferred to the
transfer to this generator, the remaining water in the turbine will be released to this trail race. The bottom of the turbine is known as, this area is known as tail race. Through the draft tube, this is the draft tube. Through the draft tube, the remaining water which is in the turbine. Through the draft tube, that water is released into the trail race. Here, mechanical energy is stored in the control panel. That mechanical energy is transferred to this generator. In this generator, that mechanical energy is converted into electrical energy. So this is the mechanism of the to produce electricity in the power stations. So when the water comes from the upstream side to downstream side through the penstock, directly is entered into the turbine and strikes the vanes which are connected to the impeller to the turbine. Here, when the plates are rotated, at the time mechanical energy is produced. That mechanical energy is stored in the control panel. After that, these are transferred to the generator. In that generator, that mechanical energy is converted into electric energy. By this process, we are producing the electricity based on the physical conditions, based on the climatic and practical conditions. We are classified the hydropower plants in many ways. So this is a detailed explanation about hydropower plants and types of hydropower plants based on the hydropower classifications based on the size. We are classified the hydropower plants. So thank you. Have a good day.